ప్రైజ్ ది లార్డ్. ప్రభువైన యేసుక్రీస్తు వారి అతి పరిశుద్ధ నామములో అందరికీ శుభములు తెలియజేస్తూ ఈరోజు దేవుడు ఆయన వాక్యం ద్వారా మాతో మాట్లాడే వాక్యాన్ని శ్రద్ధగా ధ్యానించుకుందాం. యేసుక్రీస్తును నమ్ముకున్న విశ్వాసిని నువ్వు ఎంత పెద్ద కోరిక అడిగినా నేను నీకు ఇచ్చేస్తాను అని దేవుడు కనుక అడిగితే, ఏమాత్రం క్రైస్తవ్యంలో సత్యం తెలుసుకున్న వారు ఎవరైనా ఉంటే 100% అడిగేది ఏంటంటే, ప్రభువా నీ హెవెన్లో నాకు చోటు వినాయన, నీ నిత్య జీవంలో నాకు చోటు వి ప్రభా, పరలోకంలో చేరే భాగ్యం ఇవి ప్రభా అని మాత్రం మనం దేవుడిని అడుగుతాం. కాబట్టి మన జీవితంలో దేవుడు మనలను ఆయన నిత్య రాజ్యంలోనికి చేర్చడానికి ఆయనకి ఎంతో ఇష్టమై ఉన్నది. పరలోక రాజ్యానికి చేరాలంటే ఏం చేయాలి? ఎగ్జామ్ రాయడానికి హాల్ టికెట్ కావాలి, సినిమాకి వెళ్ళడానికి సినిమా టికెట్ కావాలి, మరి పరలోక రాజ్యానికి వెళ్ళడానికి కూడా ఒక టికెట్ కావాలి. ఆ టికెట్నే రక్షణ అనే టికెట్ అన్నారు. యేసు ప్రభుని స్వరక్షకుడిగా అంగీకరించి ఆయన యొక్క బాటలో మనం నడిచినప్పుడు ఆయన ద్వారా మనం పొందుకునే రక్షణ ద్వారా పరలోకానికి చేరుకుంటాం. అయితే ఇక్కడ ఒక సత్యాన్ని గమనించాలి. ముందు మనం రక్షణ పొందాలి, ఆ రక్షణ ద్వారా నిత్య జీవంలోనికి పరలోక రాజ్యానికి చేరాలి. ఇది మనకి వ్యక్తిగతంగా ఎన్ని కోరికలున్నా మన జీవితానికి ఒక గురి, ఒక గోల్ టు రీచ్ ద ఎటర్నిటీ ఆఫ్ లైఫ్, నిత్య జీవంలోనికి చేరుట అనేది. గమనించండి, దానికి రక్షణ అవసరము. ఆ రక్షణ ద్వారానే నిత్య జీవం పొందుకుంటాం. ఇప్పుడు మన జీవితంలో రక్షణను మనము సాధించి పొందుకోగలమా, లేకపోతే నిత్య జీవాన్ని పొందుకోవడానికి మనం సాధించాలా? అచీవ్ చేయాలి, లేకపోతే రిసీవ్ చేసుకోవాలి. ఈ రెండు మాటలు మనం చూస్తే అచీవ్ అనే మాటకి రిసీవ్ అనే మాటకి కొంచెం డిఫరెన్స్ ఉంది. ఏంటి? అచీవ్ చేయడం అన్నా పొందుకోవడమే, రిసీవ్ చేయడం అన్నా పొందుకోవడమే. కానీ అచీవ్ అనే మాటకు అర్థం ఏంటంటే సాధించుట, రిసీవ్ అనే మాటకు అర్థం ఏంటంటే పొందుకొనుట. ఇప్పుడు మనం రక్షణ అనేది సాధించి పొందుకుంటున్నామా, లేకపోతే ఉచితంగా పొందుకుంటున్నామా అనే సత్యాన్ని ఇక్కడ గమనిస్తే, పరలోకానికి మనం చేరుట అనేది మనం సాధిస్తే వచ్చేదా, ఉచితంగా పొందుకునేదా? ఒకసారి మిమ్మల్ని మీరు ఆలోచన చేయండి. యేసుక్రీస్తులో రక్షింపబడాలి అంటే నేనేమన్నా కష్టపడి సాధించాలా, లేకపోతే అది ఉచితమైన? ఎఫెసీయులకు రాసిన పత్రిక 2వ అధ్యాయం 8-9 వచనాల్లో రక్షణ అనేది ఉచితము, ఇది నీ వలన కలిగినది కాదు, నీ విశ్వాసమును బట్టి ప్రభువు నీకు ఇచ్చే కృప ద్వారా ఆయన ఇచ్చే ఉచితమైన బహుమానము. ఇట్స్ ద గిఫ్ట్ ఆఫ్ గాడ్. రక్షణ అనేది యేసు ప్రభు వాక్యాన్ని తెలుసుకుని ఆయన యందు విశ్వాసం ఉంచటం ద్వారా ఆయన మనకు ఉచితంగా ఇచ్చే గిఫ్టే సాల్వేషన్, రక్షణ. కాబట్టి రక్షణను మనం అచీవ్ చేసుకుంటున్నామా, రిసీవ్ చేసుకుంటున్నామా అంటే సాధించట్లేదు, పొందుకుంటున్నాం అంతే. అయితే రక్షణ పొందుకున్న ప్రతి ఒక్కడు కూడా పరలోకానికి చేరిపోతాడా అంటే, రక్షింపబడి నాశనం అయిపోయిన వారు అనేక మంది ఉన్నారు. ఎందుకంటే ఆ రక్షణను వారు చివరి వరకు అదే విశ్వాసాన్ని కొనసాగించలేకపోతున్నారు. అందుకనే హెబ్రీయులకు రాసిన పత్రిక 3వ అధ్యాయం 15వ వచనంలో, నేడు మనకున్న విశ్వాసము అంతము వరకు గట్టిగా పట్టుకుంటేనే కానీ క్రీస్తు యేసులో పాలువారము కాలేమని భక్తుడు చెప్తున్నాడు. అంటే రక్షణ అనేది ఉచితంగా మనం పొందుకున్నా నిత్య జీవమైనటువంటి పరలోకం అనేది దాన్ని మనం రిసీవ్ చేసుకోవడం కాదు, వీ నీడ్ టు అచీవ్ ఇట్, దాన్ని సాధించాలి. రక్షణ ఉచితంగా ఇచ్చిన దేవుడు పరలోకాన్ని కూడా ఉచితంగానే ఇవ్వచ్చు కదా. నేను నిన్ను నమ్ముతున్నాను ప్రభు అంటే రక్షణ ఇచ్చేసిన దేవుడు పరలోకాన్ని కూడా నేను నమ్ముతున్నాను ప్రభు అంటే పరలోకాన్ని కూడా అలాగే ఇచ్చేయచ్చు కదా. అంటే దేవుడు ఇచ్చేయగలడు, కానీ దేవునికి అటువంటి వారు పరలోక రాజ్యానికి చేరుట ఆయన ఉద్దేశం కాదు, జయించువారు పరలోక రాజ్యానికి చేర్చుకొనుట ఆయన ఉద్దేశం. అందుకనే భక్తుడైనటువంటి యోహాను ద్వారా ప్రభు పద్మాసు దీవులో ప్రకటన గ్రంథం 2వ అధ్యాయం 7వ వచనంలో, జయించువానికి పరదైసునందు ఉన్న జీవ వృక్ష ఫలమును భుజింపనిత్తును, ద ఫ్రూట్ ఆఫ్ లైఫ్ విచ్ లీడ్స్ యూ టు ద ఎటర్నిటీ ఆఫ్ లైఫ్. నిత్య జీవాన్ని నిన్నులోనికి నేను నడిపించే ఆ జీవ వృక్ష ఫలాన్ని నిన్ను భుజింపజేస్తానని ఎవరితో చెప్తున్నాడు? జయించువానికి. జయించుట అనేది మనం చూస్తే అది ఏదో ఉచితముగా పొందుకునేది కాదు, నీ నుంచి కొంత కృషి చేయాలి, కృషి ద్వారా పొందుకునేది జయించుట, లేక అచీవ్ చేయుట, సాధించుట. ఈరోజు నేను చెప్పే మాట ఏంటంటే, మన జీవితంలో అనేకమైనవి దేవుని ద్వారా ఉచితంగా మనం రిసీవ్ చేసుకుంటున్నాం. అయితే దేవుడు మన జీవితంలో కొన్ని పెడుతున్నాడు. నువ్వు ఉచితంగా రిసీవ్ చేసుకున్నావు కరెక్టే, నీ జీవితంలో నీవు కష్టపడి ధైర్యంగా పోరాడి నీ జీవితంలో నిత్య జీవాన్ని అచీవ్ చేయవలసిన అవసరత నీకున్నది.
ఆ ప్రక్రియలో నీకు ఏమన్నా అవసరమైతే చెప్పు, నా శక్తిని నేను నీకు పంపి నేను పరిపూర్ణునిగా చేసి నేను విజయవంతునిగా చేస్తానని దేవుడు చెప్తున్నాడు. మనం జీవించే కాలంలో మనం చూస్తున్నవారు, మన తర్వాత తరము వారు మనం నడిచిన బాటలో నడిచి మనతో పాటు నిత్య జీవానికి వెళ్ళే గొప్ప లెగసీని వారికి ఇవ్వగలిగి మన జీవితాన్ని ఒక గొప్ప అచీవ్మెంట్తో మన జీవితాన్ని ఎప్పుడైతే మనం నడిపించుకుంటామో దేవుడు మనలను నిత్య జీవానికి వారసులనే కాక అనేకులను నిత్య జీవానికి నడిపించే సేవకులుగా తీర్చిదిద్దుతాడు. ప్రియులారా, ఈరోజు వాక్యం ద్వారా దేవుడిని నీతో నాతో మాట్లాడుతున్న మాట ఏంటంటే, మెటీరియలిజంలో నువ్వు పడిపోవద్దు, ఈ లోక సంబంధమైనటువంటి ఐహిక విచారములో నువ్వు పడిపోవద్దు. లోకాశలకు పడిపోయి దేవునికి దూరం అయిపోతున్నావో మరలా వెనక్కిరా నాయనా, నీ నుంచి దూరపరిచే ఏ వస్తువు, ఈ లోక సంబంధమైన ఏ సరదా కూడా నాకు వద్దయ్యా అన్న కమిట్మెంట్ తీసుకో. కొంచెముతో నీతిగా ఉండి దేవుని యొక్క పట్టజాలనన్ని ఆశీర్వాదములు, సకల ఆశీర్వాదములకు మించిన దేవుని సమాధానము నీవు నేను పొందుకుందాం. దేవుని నిత్య జీవానికి వారసులం అవుదాం. దేవుడు తన పరిశుద్ధ వాక్యం మన జీవితంలో రక్షణ వాక్యముగా తీర్చిదిద్ది దీవించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. ప్రేమ కలిగిన తండ్రి, నీకు స్తోత్రాలు. ధ్యానించిన వాక్యంలో తప్పుగా ధ్యానిస్తే మమ్మల్ని క్షమించండి. ఈ లోక సంబంధమైన వాటి పట్ల మాకు తెలియకుండానే నీ నుంచి దూరపరిచి దురాశల నుంచి మమ్మల్ని రక్షించి పవిత్రతలోను పరిశుద్ధతలోను దీనత్వంలోను మమ్మల్ని బలపరిచి నీకు ప్రీతికరంగా జీవించే ధన్యత మాకు ప్రసాదించమని యేసు నామములో ప్రార్థించి వేడుకొనుచున్నాము తండ్రి. ఆమెన్. ఆమెన్. గాడ్ బ్లెస్ యూ.